들어가. 그렇지. 여기 있어. 너무 덥다. 아이, 되지 마. 앉아. 노래. 노래. 먹어. 밥 먹자.
여보, 산책 갈까? 아, 알았어. 가자. 여보, 이물 받아. 설거지 하러 가야 되는데 너무 졸려요. 조금만 자도 되겠어. 캠핑장에서 자고 일어난 건 처음인 것 같아요. 이렇게 여유롭다니. 응? 비가 와서 선선하고 선풍기를 안 틀어도 시원하거든요. 여름 같지 않은 이 날씨에 잠이 솔솔 와버렸어요. 간만에 진짜 쉬는 것 같아요. 이제 저녁 식사를 만들어 보겠습니다. 두부가 먼저 구워주려고. 가위를 놓고 온 관계로 칼이라도 있어서 다행이죠. 자, 이번엔 제 거. 야, 두부야, 안 돼. 아직 뜨거워.
먹어볼까? 음미를 해야지. 순삭. 자, 한 잔. 와, 맛있네. 너무 맛있네. 맛있어. 시원하다, 진짜. 여보, 이제 자자. 르빵. 아이고, 이뻐. 아이고, 예쁘다, 예쁘다. 아, 그랬어. 아이고, 예뻐. 여기 긁어주면 좋아. 왜 안 되지?
그 만자. 엎드려 말고 앉았는데. 두부 빵. 빵. 두부 빵. 우와, 잘했어. 그 자존심 상하는 거. 어떻게 될까?